เกิดอีหยังขึ้นกันกับรถบ้านของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร เป็นหยังจึงมีสภาพเป็นแบบนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ ค่อยค่ำยามแลง ตะเว็นตกดิน ความมืดเข้ามาปกคลุม ยังบ่ทันได้กินข้าวกินน้ำ คิดว่ามื้อนี้จะกินเสฉวนซั้นดอกหวาเนาะ พากันซื้อตีนกอกตีนไก่ พากันซื้อไส้กรอกไส้กรอก เพื่อจะเอามาต้มใส่นั่นเองเนาะ แต่ว่าก่อนจะไปกินข้าวกินน้ำ เฮาเห็นรูปภาพหนึ่งที่ถูกโพสต์ถูกแชร์ตั้งแต่มื้อวานนี้พู้นแหละ แต่ว่าบ่มีโอกาสได้เฮ็ดคลิปเฮ็ดข่าว เกี่ยวกับรถบ้านของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกรนั่นเอง เอ่ยถึงรถบ้านของน้องอ๊ะอาย หลายคนก็คงจะฮู้ที่ไปที่มา ว่ามันเป็นไปเป็นมาคือแนวใด และน้องอ๊ะอายหาก็จะได้ฮับเป็นทางการเมื่อประมาณ 3-4 วันที่ผ่านมานี่ ฮอดบ่เนาะ หลังจากที่น้องอ๊ะอายเจ็บไข้ได้ป่วยบ่เนาะ เจ็บไข้ได้ป่วยเนาะ จึงได้ฮับรถเป็นทางการ แต่ว่าพ่อเพิ่นประกาศว่าจะมอบรถให้นี่ ก็เดือนหนึ่งก่อนหน้านั่นแหละ เดือนหนึ่ง 2 เดือนก่อนหน้านั้นแล้วท่านผู้ชม แต่ว่ารถบ้านของพ่อเพิ่นยังได้เอาไปปรับปรุงแก้ไขเสริมนั่นเสริมนี่ ปูพอกปูพรม โซฟอกโซฟา เตียงเติง หากะสำเร็จเสร็จสิ้น ก็เลยเอารถคันใหม่มาขี่ แล้วก็มอบรถคันเก่าให้ลูกสาว ลูกสาวเอามาขี่บ่ฮอดจักเท่าใดอาทิตย์นี่แหละท่านผู้ชมเนาะ ก็มาเห็นภาพภาพนี้หลุดออกมาเนาะ ก็คือ ตามที่ข้อยไปสังเกตเบิ่งแล้ว มันคงจะบ่แม่นตัวเฮือนของรถเนาะ คงจะเป็นสติกเกอร์หลายกว่า คงจะเป็นสติกเกอร์ที่เขาเจ้าติดทางนอกหั่นล่ะเนาะ ไปเบิ่งกันเด้อ ปึ๊บ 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 นี่นะทุกคน ทุกคนเห็นอีหยังบ่ คันเบิ่งสิอาจจะบ่เห็นอีหยัง เดี๋ยวจะซูมให้เบิ่งเด้อ เนี่ย ทุกคน นี่เห็นบ่ จุดแถบนี่ แถบนี่เห็นบ่เนาะ ก็คือว่าตามที่ข้อยไปซูมเบิ่งแล้ว มันเป็นสติกเกอร์ซื่อๆ ท่านผู้ชม บางคนก็ไปคิดใส่ว่า โอ้ เฮือนรถมันแตกบ่ เฮือนรถเพพังบ่ มันโดก มันสนิมกินบ่ มันขี้เมี่ยงขึ้นบ่ อ๊ะอายขี่ไปมันบ่ปลอดภัยใด บางคนก็เป็นห่วงแบบนี้นะ ก็เข้าใจได้ FC แฟนคลับเนาะ เขาเจ้าเป็นห่วงเนาะ แต่ว่าเจเบาลาวซูมเบิ่งแล้วเบิ่งอีก ซูมเบิ่งแล้วเบิ่งอีก ปรากฏว่ามันบ่เกี่ยวกับโครงสร้างของรถ อันนี้มันเป็นสติกเกอร์เนาะ โอ้ย ความจริงแล้วสติกเกอร์ตัวนี้นะ ข้อยเข้าใจผิดว่ามันติดมาใหม่ๆ หมาดๆ ตอนช่วงพ่อนก พงศกรประกาศว่าจะเอารถบ้านให้อ๊ะอาย แล้วหาก็มาติดรูปใส่ บ่แม่นเด้ทุกคนเด้อ ความจริงแล้วรถบ้านของพ่อนี่มีติดรูปพ่อกับลูกตั้งแต่สมัยแต่กี้พู้นแหละ แล้วบัดนี้มันหลายปีหลายฤดูกาลเนาะ มาตกทอดฮอดน้องอ๊ะอาย มันหลายฤดูกาลแล้ว ผ่านแดด ผ่านฝน ผ่านลมมา มาตกอยู่ในมือเจ้าของแท้ อาทิตย์กว่าบ่ มันก็เกิดกาวมันก็หมดเนาะ เพราะว่าสติกเกอร์นี่มันติดด้วยกาว เอากาวมาติด แล้วก็ติดใส่พ่นความร้อน มันก็สิติดแนบใส่ ผ่านฝนผ่านลมหลายฤดูกาลหลายปี กาวมันก็เลยหมด เสื่อมคุณภาพ มันก็เลยแตกแหงเด้งขึ้นมานั่นเองเนาะท่านผู้ชม วิธีแก้ก็ คันบ่อยากสั่งสติกเกอร์ใหม่ ก็มีทางเลือกก็คือเอากาวมาทาๆ แล้วก็รีดใหม่ เอาความร้อนมาเป่าใหม่ อาจจะช่วยแก้ไขได้ เพราะว่ามันยังบ่ถึงฤดูกาลเทื่อเนาะ คันกรณีว่าสั่งใหม่ มันต้องได้สั่งเป็นแผ่นใหญ่มาติด แผ่นใหญ่มาติดนี่ จะติดแต่ด้านนี้ได้บ่ บ่จำเป็นต้องติดทางคันรถได้บ่ แต่ว่ามันมีปัญหาคือมันต้องได้ใช้เวลา จะได้เอารถคันนี้ไปให้เขาเจ้าติด แต่ว่าบ่แน่ใจว่าอยู่ทางสำนักงานของเสียงวิหก เขาเจ้ามีช่างเฉพาะด้านนี้อยู่บ่ ช่างปงช่างป้าย น่าจะมี คันมีก็หากดีเนาะ มันอาจจะใช้เวลาจัก 2 มื้อพุ้นติ อย่างพุ้น ข้อยเบิ่ง 2 มื้อพุ้นแหละติดเนี่ย อย่างน้อยๆ อาจจะเป็น 2 มื้อ แต่ว่า เสียงวิหกบ่ค่อยได้ว่างงานน่ะ มันต้องได้เดินสายไปตลอด เดินสายไปตลอดเวลา เพราะฉะนั้นแล้วท่านผู้ชม เฮาก็ต้องติดตามชมตอนต่อไปว่าจะแก้ไขแนวใดดี โพสต์แบบนี้ขึ้นมากะ ทั้งพ่อนกก็น่าจะเห็นแล้ว ทั้งย่านุก็น่าจะเห็นแล้วละ แต่ว่าบ่เห็นเขาเจ้าเคลื่อนไหวเทื่อ เดี๋ยวไปฟัง FC แฟนคลับเขาเจ้าว่ากันจั่งใดหลังจากเห็นแบบนี้โพสต์ขึ้นมาแล้วเนาะ คอมเมนต์นี่เพิ่นบอกว่าสุขภาพแข็งแรงเด้อว่าซั่น แนวช่วงนี้ช่วงอ้ายกำลังเจ็บเป็นเด้ ปลอดภัยก็ดีแล้วครับว่าซั่นเด้ กำลังใจว่าซั่นเนาะ เดินทางปลอดภัย เปลี่ยนเลยค่ะว่าซั่น เปลี่ยนหมายความว่าเปลี่ยนสติกเกอร์ใหม่ เปลี่ยนโปสเตอร์ใหม่นั่นเองเนาะ นี่ มาเบิ่งคอมเมนต์นี้ว่า เปลี่ยนจ้า ว่าซั่นเด้ คนต่อมาบอกว่า เรียกช่างเลยครับ เดินทางปลอดภัย เป็นกำลังใจให้นะคะ ว่าซั่นเด้ สุดยอดค่ะ ว่าซั่น เอา สุดยอดจั่งใด รถมันเพย้อนเนาะ คนนี้บอกว่าเยี่ยมเลยเนาะ มีอิหยังกะเอามาโพสต์บอกกันนี่ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้ว เป็นสติกเกอร์เท่านั้นเด้อเนาะ นี่เนาะ สติกเกอร์ แล้วซ้ำบ่หนำท่านผู้ชม ยางเนาะ ยางอีก ยางตีนหนึ่งนี่ เจบ่าวลาวยังบ่เห็นเลยทุกคนเอ้ย รู้ไหม คือยางแตกบ่ทุกคน ยางแตก สติกเกอร์หลุด นี่ท่านผู้ชม โอ้ย ทำอิดข้อยแนมเห็นแต่สติกเกอร์ได้นี่ ความจริงแล้วมัน โอ้โหย เอา บ่ฮู้ติว่าซั่นติ แตกหนึ่งว่าซั่นเด้ ส่วนพี่ สวยพี่ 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 สวยว่าซั่นเด้ จักไปแตกแต่ยามใด ป๊าด แตกยังบ่เห็นว่าทุกคน สติกเกอร์เอ้ย ฮือขึ้นมาแล้ว แล้วก็ยางก็แตก แตกตอนใดบ่ฮู้เมื่อว่าซั่น ท่านผู้ชม FC แฟนคลับ โอ้ย ตาข้อยก็ส่ำไปเบิ่งสติกเกอร์ ท่านผู้ชมเนาะ เฮ้ย เพราะว่าหยัง เพราะว่าคนขับนี่ขับรถตู้ เวลาตีนรถบ้านแตกนี่มันห่างจากกันเด้ มันมีคอที่คอยดึงไปดึงมา ฉะนั้นมันอาจจะสะบัด สะบัดเล็กน้อย แต่อาจจะบ่ฮู้สึก มันก็ขี่กันยาวแหละ ขี่กันยาวๆ ท่านผู้ชม FC แฟนคลับ สรุปแล้วสองเหตุการณ์ เหตุการณ์หนึ่งก็คือยางแตก เหตุการณ์ที่สองก็คือสติกเกอร์ เริ่มจีก เริ่มเงิง เริ่มอีหยังขึ้นมาแล้ว ท่านผู้ชม FC แฟนคลับเนาะ เอ้า ก็สรุปรวมแล้วให้ทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้กับทีมงานรถบ้านของน้องอ๊ะอายก็แล้วกัน ยางแตก แต่ก็บ่มีผลหยัง ปลอดภัยนะ เบิ่งสติกเกอร์ก็เช่นเดียวกัน ทั้งสติกเกอร์ทั้งยาง ยางก็น่าจะเปลี่ยนเรียบร้อยแล้วล่ะ แต่ว่าสติกเกอร์นี่ก็ต้องรอท่าฤดูกาลปิด หรือว่ารอท่าจังหวะเวลาพุ้นล่ะ ท่านผู้ชม FC แฟนคลับ ก็ฝากไว้ก็แล้วกัน คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี